มาแล้ว มาแล้ว แจ้วแจ้วเสียงใส ได้ฟังยามใด หัวใจ๋ตื่นเต้น ต๋อนแลงยามเย็น เสียงแห่ม่วนเล่น ก้องกองประเด็นม่วนล้ำ เอ้ย เสียงอิเล็กโทน โตนยนต์ โตนยนต์ ตอกย้ำระนาดเอกจอดจ้ำบรรเลง เสียงแนบิดพลิ้ว ก๋องหิ้วต่อเต๋ง เป๋นโน้ตเสียงเพลง ครื้นเคงอ่อนอ้อย ม่วนใจ๋บ่น้อย ขอยกมือ 10 นิ้ว แตบไต้ไหว้สา พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอความผาสุกความเจริญในธรรม จงมีแก่ต้านผู้ฟังตี้ฮัก ทุกคนทุกท่าน รวมไปเถิงป้ออุ๊ยหม่อน แม่อุ๊ยหม่อน ต้านผู้ฟังตี้ฮักตี้เปิดวิทยุฮับฟังอยู่ตี้บ้านทุกท่านทุกคน เมื่อค่ำยามแลงนี้เฮามาปะกั๋นแหมแล้ว เสียงดังแจ้วแจ้ว บ่ใจ้ใผตี้ไหน มาแล้ว มาแล้ว เก๊าลานหนานหลวง รายก๋านนานาสาระธรรมะ เข้าฮ่ำกำบ่าเก่า ผ่านตางคลื่นสถานีวิทยุ คลื่นพระพุทธศาสนาและจริยธรรมจังหวัดเจียงใหม่ FM 96.0 เมกะเฮิรตซ์ ห้องส่งวัดยางกวาง FM 97.5 CM 77 วิทยุอินเทอร์เน็ตล้านนา FM 97.5 ฝางแม่อาย ไชยปราการ จังหวัดเจียงฮาย FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ FM 91.50 เมกะเฮิรตซ์ แม่นะเรดิโอ ตำบลแม่นะ อำเภอเจียงดาว จังหวัดเจียงใหม่ FM 107 เมกะเฮิรตซ์ สถานีวิทยุ PBS เรดิโอ อำเภอจอมตอง จังหวัดเจียงใหม่ และต้านผู้ฟังตี้ฮับฟังตางเฟซบุ๊กไลฟ์สด เพจเข้าฮ่ำเก๊าลานหนานหลวง ทุกคนทุกท่าน เมื่อแลงวันนี้เฮามาปะกั๋นแหมแล้ว เป๋นวันสุดสัปดาห์วันนี้ หลายคนหลายท่านก็คงจะ บางคนบางท่านก็ก่ำลังปิ๊กบ้าน ก่ำลังนั่งรถเปิดวิทยุในรถฟังก็มี บางคนก็นอนแล้ว บางคนก็ก่ำลังกิ๋นข้าวน้ำข้าวแลง บางคนก่ำลังถอดเสื้อถอดผ้า หมายเถิงป้อจายเนาะ โอ้ มาเถิงบ้านเปลี่ยนผ้าเปลี่ยนครัว บางคนก็ก่ำลังจะไปอาบน้ำ โอ้ ได้ยินเสียงวิทยุ เปิดวิทยุละไว้ มันก็ได้ยินเสียงวิทยุข้างบ้าน โอ้ มาละ รายก๋านเข้าฮ่ำมาแล้ว มาแล้ว มาแล้ว ไปอาบสักกำ น้ำ ข้าวจะกิ๋นจะจิอยู่หั้นละ ขันโตกมาวางอยู่หั้นก็บ่กิ๋นสักกำ บ่จิสักกำ เออ ฟังเข้าฮ่ำกำบ่าเก่าเหียก่อน หื้อมันแล้วเหียก่อน แล้วก็ไปกิ๋นข้าว แล้วก็ไปอาบน้ำ แล้วก็มานอนสบาย ม่วนอกม่วนใจ๋ อี้ก็มี เพราะฉะนั้น แลงวันนี้เฮามาปะกั๋นแล้วกับรายก๋านเข้าฮ่ำกำบ่าเก่า ตั้งแต่เวลาทุ่มเกิ่งจ๋นเถิง 2 ทุ่มโดยประมาณ วันพูกนี้วันเสาร์วันอาทิตย์ ฝากติดต๋ามฮับฟังรายก๋านเข้าฮ่ำกำบ่าเก่า เวลาเตี้ยงจ๋นเถิงบ่ายโมง วันพูกนี้จะเป๋นข่าวเรื่องอะหยังนั้น เจิญติดต๋ามฮับฟังกั๋นต่อ วันนั้นเฮาฟังข่าวเรื่องสุวรรณชิวหาลิ้นคำ ในช่วงวันเสาร์อาทิตย์แล้ว วันพูกนี้ก็น่าจะต่อแหม แลงวันนี้กิ๋นข้าวน้ำจ้ำข้าวแลงไปตวย เฮามาฟังข่าวฮ่ำฉบับแรกวันนี้ ข่าวฮ่ำฉบับแรกของแม่แลงวันนี้เรื่องกึ๊ดเติงหาคนดัง หรือว่าคิดถึงคนดัง คนดังในอดีตนั้นบ่ฮู้ว่าจะมีใผพ่อง เจิญฮับฟังข่าวฮ่ำฉบับแรกของวันนี้จากแม่ฮ้างตูบน้อยดอยแม่แมะ หรือว่าจากแม่คำน้อยกวางคำ บ้านแม่แมะ ตำบลแม่นะ อำเภอเจียงดาว จังหวัดเจียงใหม่ เรื่อง กึ๊ดตึงหานักข่าวคนดัง เจิญฮับฟังได้แล้ว มโนในหัวใจ๋สะต๊อน แม่น้อยขอย้อนก๊อนไก๊ความหลัง ล้านนาข่าวจ๊อย เนื้อถ้อยมนต์ขลัง เมื่อก่อนเกยดังฟังกั๋นม่วนเล่น นักข่าวมีหลาย เรียงยายเป๋นเส้น เจ้าสีบานเย็นม่วนเพราะ เอ๋ย มันน่าเสียดาย ป้ออำนวยของเฮาแต๊เนาะ มาจากโลกล้าลาไป หนานต้อมป้อไท้ นักข่าวขวัญใจ๋ มาจากหมู่เฮาไป ลาลับโลกล้า จินดา พรหมหลวง อาจ๋ารย์ผู้กล้า ป้อก็มาลาหายลับ นึกเถิงครั้งใดหัวใจ๋ฝืดกับ หลับแล้วป้อเจ้าไปสบาย คำน้อยแม่แม่ยังกึ๊ดเถิงปี้น้องตังหลาย ตึงญิงตึงจายมากมายบ่น้อย เกยกอบเกยตอบก่อนสาร ต๋าก่อนเกยตอบสารกำขานค่าวซ้อย ตวยต๋ามฮีตฮอยก่อนเก๊า เถิงวันนี้นาดีใจ๋แต๊เล่า มีต้านพระครูเจ้าสืบเอา โอ้ย บนดอยแม่แม่มันเป๋นป่าเครือเขา โอ้ย บ่าเดี่ยวนี้บ้านของเฮาอะ แม่ก็ฟังคลื่น 91 ได้ ฟังคลื่น 91.50 แม่นะเรดิโอเนาะ ฟังอยู่แม่แม่ป้อน่ะ ยิ้มอยู่คนเดียวเน่อ เออ เฮ้ย เมื่อวันตี้ 12 ได้ล่องไปตางใต้ ฟังข่าวซอใยก็ม่วน เพราะข่าวของป้อลุงปัน เปิ้นจัดสรรกำไพเราะสนอบทถ้อยกำคม ขอถือโอกาสมาร่วมผสมกล่าวกำชื่นชมกำคมต้านเจ้า ฝากความกึ๊ดเถิงจากใจ๋คนเฒ่า พ่อแม่นั้นเมาชอบนัก ขอบคุณต้านพระครูตี้อนุรักษ์ขอฟื้นของเก่าเกี้ยล้านนา กึ๊ดเถิงปี้น้องญาติวงศานักข่าวล้านนาทุกคนเน่อเจ้า ทองคำ สุวรรณมณี ตอบข่าวคนเฒ่าแซวเล่นเบาๆ ก็ม่วนเนาะ อินทรเดชคุณมาก ข่าวห้ำเปิ้นเพาะ ส่งจดหมายก้อมมาเยือน น้องเกี้ยเมืองลี้ บ่มีใผเหมือน ปะ ตึงก่อน ตึงรอน ตึงสอน ตึงเตือน ป้อเดือนไหลดั้น สาคร พรหมชัยยา ข่าวยาวข่าวสั้น มีสาระสำคัญแม่ไท้ จันตา จันสี แม่สร้อยดอกไม้ จ๋ำกำน้อยได้ก็จ๋า ฝากเถิงจ๋ำรัดมิตรประสานนั้นนา พอพานแถมกา วิทยาหนุ่มน้อย ป้อหนานเตโจ โวหารข้าวซ้อย แม่ฮ้างบนดอยกาบนบ แม่บุญเทือนนินใจ๋ โอ้ย เจ้าขอเคารพนบน้อมแม่เจ้าคนดัง แสงจันทร์สุภา ล้านนามนต์ขลัง ข่าวปี้เปิ้นดัง ฟังกั๋นกู้บ้าน พอกระต่ายไพ แม่ใบลามก้าน อยู่สุขเจยบานจื้นจ้อย ดวงดีอินตา แม่ออนปี้น้อย ลืมแม่ฮ้างตูบน้อยกะหยัง หนานทา นาพาน ต๋อนนี้เยียะอะหยัง บุญมีคนดัง งัวยังมีอยู่ก่อเจ้า ป้อสมบูรณ์ คำเสม คงจะแก่เฒ่า ป้อปี๋เดือนเฮาเคลื่อนคล้อย ป้อเป่งมิ่งเชื้อว่าได้ป้อน้อย กาว่าลืมคำน้อยกวางคำ แม่สวนคำโท นักข่าวประจ๋ำ โวหารระบำกำคมข้าวซ้อย โอ้ย ก็ยังมีแถมหลาย เรียงยายเป๋นถ้อย ตี้คนบนดอยบ่ได้นับ ขอหื้อสุขีโจคดี มีทรัพย์อายุเตี้ยงมั่นตีกา ลวดกราบลาไปเพียงเต้าอี้เต้านี้ ลวดลาไปก่อนแลนายเฮย ยินดีจะนักเข้าห้าม กึ๊ดตึงหานักข่าวคนดังหลายคนหลายท่าน ทั้งแม่ครูคำน้อย กวางคำ บ้านแม่แมะ ตำบลแม่นะ อำเภอเจียงดาว จังหวัดเจียงใหม่ เฮาลองมาฟังข่าวห้ามฉบับตี้สองวันนี้เรื่อง แรงกตัญญู แรงกตัญญู ข่าวห้ามฉบับนี้แต่งแต้มกลอนไกด์โดยป้อครูสิริพงษ์ วงศ์ชัย ประธานชมรมกวีล้านนานักข่าวภาคเหนือบ้านป่าเปา ตำบลแจ้จ๊าง อำเภอสันก๋ำแปง จังหวัดเจียงใหม่ เรื่องแฮงกตัญญู แฮงกตัญญูจะเกี่ยวกับเรื่องหยังนั้น เจิญฮับฟังได้แล้ว ขอสวัสดีตึงปี้ตึงน้อง ญาติมิตรเกี่ยวข้องเปื้อนป๊องใก้ไก๋ ในโอกาสนี้ขอจี้จ๋าไขเป๋นข่าวซอใยเล่าไปถี่ถ้อย เป๋นเรื่องเล่ามาเข้าท่าบ่น้อย ต้านลองฟังกอยถี่สั้น ครอบครัวนึ่งนาอยู่มาอย่างนั้น ฐานะอดกลั้นเต๋มที สามป้อลูกนั้นอยู่กั๋นหลายปี๋ ลูกป้อจายมีน้องปี้อยู่หั้น ฐานะยากจ๋นดิ้นรนอดกลั้นอยู่ไปวันๆ ค่ำเจ๊า ป้อก็สูงวัยโรคภัยรุมเร้า เพราะความแก่เฒ่าชรา มีวันนึ่งนั้นสำคัญนักหนา ป้อฮ้องลูกมาสั่งลาลูกเต้า ว่าถ้าป้อต๋ายวำวายอย่าเศร้า เพราะฐานะเฮายากไร้ สมบัติอันใดก็บ่ได้เตรียมไว้ ขอหื้อลูกได้ฟังกำ ถอนผมป้อไว้อย่าได้ถลำ ถอนผมป้อไว้ หมายความว่าหลกผมป้อไว้กา จะเป๋นจาใดลองฟังลอ ถอนผมป้อไว้อย่าได้ถลำ เพราะว่าเงินคำป้อก๊ำบ่ได้ วันป้อต๋ายนาน้องหล้าอยู่ใก้ จึงฮ้องอ้ายไปบอกซ้ำ เฮาถอนผมบ่ต๋ามป้อตอกย้ำ อย่าได้อึ้งอ้ำเลยนา คิงถอนเอาเต๊อะบ่เลอะผมหนา บ่จ้างเอามาผมฮาก็บ่น้อย น้องก็เลยถอนเอาไปเนาสักถ้อย ไปเนาถักสร้อย เป๋นต๋าข่ายคอยดักนก ตื่นเจ๊าไปหันนั่งหั้นกกงก จ๋นตกสะหลั้งลืมคิง แมงตี้ว่านั้นแม่นมันสัตว์จริง รูปร่างเหมือนลิงนั่งนิ่งอยู่หั้น เหมือนลิงกู้อย่าง แต่ว่าหางมันสั้น แล้วมีผิวพรรณน่าฮัก มัดไว้ปื๊นเฮือนหมั่นเยือนหมั่นตั๊ก มันดักอยู่หั้นบนดิน เอาข้าวน้ำไว้บ่ใค่ยอมกิ๋น ตึงบ่ได้ยินเสียงดิ้นสักหน่อย กั๋วว่ามันหนาวนั่งหาวอ้อยซ้อย เอ้ย เลยหาหลัวควายสุมไว้ เก็บกิ๋นถ่านไฟกิ๋นไปหมดไส้ แล้วถ่ายออกได้เป๋นคำ ลุกมาเมื่อเจ๊าฟั่งเข้าไปก๋ำ เป๋นลิ่มเป๋นลำทองคำเป่งป้อย เปิงป้อมันสั่งไว้กั๋นเนาะ เออ ถกผมป้อไปเน่อ บ่ฮู้ถกไปหยัง อันนี้ก็บอกหื้อเอาก็บ่เอา น้องมันก็ถกเอาไปถักเป๋นฮ่าย ถักเป๋นข่ายก่ะ เอาไปดัก เอาไปเป๋นข่ายดักนก เออ ไปใส่แต่ได้แต่นั่งหั้นกกงก เป๋นว่ารูปร่างเหมือนลิง จะว่าลิงก็บ่ใจ้ จะว่าเสือก็บ่เชิง จะว่าอะหยังก็บ่ใจ้ มันจะว่าลิงก็บ่ใจ้ มันเป๋นแมงอะหยัง เลยเอามาไว้ปื๊นกะล่าง มัดไว้ปื๊นเฮือน นั่งเหงากกงกดักอยู่หั้นบนดิน เอาข้าวเอาน้ำหื้อมันก็ตึงบ่กิ๋น เสียงไอ เสียงอู้ เสียงอะแฮ่ม เสียงหยัง มันก็ตึงบ่มีสักหน่อย แต่ว่ากั๋วมันหนาว เลยเอาหลัวมาดังไฟไว้ ท่านผู้ฟังตี้ฮัก ก็เลยเอาหลัวมาสุมไฟไว้หื้อมันหิง ปรากฏว่าบ่ากองสุมไฟไว้แล้ว หลัวไฟนั้นมันเป๋นถ่าน แล้วมันไฟถ่านน่ะเนาะ เอาหลัวมาสุมไว้แล้วมันเป๋นถ่าน เออ เป๋นถ่าน เมื่อเป๋นถ่านแล้วปรากฏว่าเป๋นแมงนี่มาเก็บกิ๋นถ่านไฟไว้ กิ๋นไปหมดไส้แล้วถ่ายออกได้เป๋นคำ ลุกมาเมื่อเจ๊าฟั่งเข้าไปก๋ำ เป๋นลิ่มเป๋นลำทองคำเป่งป้อย ก็เลยเอาไปขายได้หลายบ่น้อย ฐานะก็พลอยเลื่อนจั๊น อ้ายขอถามกำ ทองคำเหล่านั้น คิงจะไปปิดกั้นเลยนา ได้ของเหล่านี้จากตี้ไหนหา ขอบอกอ้ายมาอู้จ๋าอยู่ใก้ น้องก็เลยบอกความจริงทุกสิ่งตี้ได้ เพราะแมงกิ๋นไฟตั๋วนี้ อ้ายขอยืมไปอย่าได้หลีกลี้ จะเซาะถ่านมี่หื้อมัน ลุกมาเมื่อเจ๊าปอเข้าไปหัน ถ่านมี่กู้อันสีมันดำเส้า ก็เลยเกิดโกธา เลยเกิดโกธา จับมามัดเข้าแล้ว ฆ่าแล้วก็ลวดเอาหลายน้ำ หันก่อ ปิ้นอยู่ของนี่มันล้างได้ มันอยู่กับใผคนใด มันคนนั้นน่ะจะเปิ้ง มันจะโผด มันจะผายคนใด มันก็อยู่กับคนนั้น อันนี้เอาไปเพราะความโลภเหรอ ซื้อถ่านมาหื้อเปิ้นกิ๋น มันจะไปเป๋นจาใด อันนั้นเปิ้นกิ๋นถ่านไฟแดง โอ๊ย น้องมันเลยถามหาว่าหาซอกซ้ำ ข้าต๋าย ข้าต๋ายขาดความแล้วนา ไหลน้ำบวกร้องบ่ต้องถามหา มันจุหื้อหาโกธามาดไหม้ น้องมันก็โศกาตวยหาจ๋นได้ มันได้ลอยไปค้างไว้ ใก้กั๋นปอดีหันมีเครือไม้ เลื้อยขึ้นอยู่ใก้ศพมัน เลยเก็บมาไว้ปลูกได้เหมือนกั๋น เป๋นไม้สำคัญผลมันกิ๋นได้ เครือบ่าแปบนาเข้าท่าแต๊ใบ้ท่านผู้ฟัง ปอกิ๋นเข้าไปก็ดีนัก ตดมาเป๋นเพลงหะเมาะ เออ เฮ้ย บ่ากองกิ๋นเข้าไป ตดออกมาสูมาเต๊อะ เอากองกิ๋นเข้าไป โอ้ มันเป๋นเครือบ่าแปบนาเข้าท่าแต๊ใบ้ บ่ากองกิ๋นเข้าไปดีนัก ตดมาเป๋นเพลงบรรเลงคึกคัก คนมักชอบสู้เฮฮา ก๋านงานใหญ่น้อย ต่างคอยถามหา ใค่ฟังตดนา เข้าท่าบ่น้อย ไอ้ก็ยังมาใค่ฟังตดเป๋นเพลงเนี่ยฮะ เอ๊ะ ด่า อ้ายมันก็ขอไป ถ้าใผใฝ่ห้อย มีก๋านงานปอยก็บอกเน่อ บ่ากองว่าเถิงงานปอยคนคอยเปิ้นเล่อ ต่างก็ย่องเง้อกอยฟัง อ้ายมันเบ่งไว้บ่ได้สมหวัง ต้องใจ๊พลังขึงขังป่นปี้ สิ่งตี้คนรอเป๋นขอสละอี้ บ่ใจ้ของดีปี้น้อง เอาได้ฟังเพลงสักกำอะ เป๋นขอสละอี้ไปเหีย คนฟังหลวงหลายญิงจายเปี้ยนป้อง ส่งเสียงลั่นก้องไล่หำ นี่ละ นี่ละ ฝากไว้ควรได้จดจ๋ำ ป้อเกยสั่งกำแนะนำบอกหื้อ มันลึกนักแกเอาแต่ด้านดื้อ มัวแต่จะตือกำแป๊ แฮงกตัญญูกำจูได้แต๊ ต๋ามได้เก่าแก่เล่ามา ก่อนวาตาขอลาเล่าอี้เต้านี้ เล่าสู่กั๋นฟังก่อนแลนายเงย สะบันงาโยมลามปายใบกิม เสียดายข่าวนี้มันสั้นกิมดิม มันน่าจะยาวแหมสักหน่อยแหละนะ ยินดีจ๊าดนัก ข่าวห้ำฉบับนี้เป๋นคติเตือนใจ๋ได้เป๋นจะดี แฮงกตัญญูจากป้อครูสิริพงษ์ วงศ์ชัย บ้านป่าเปา ตำบลแจ้จ๊าง อำเภอสันก๋ำแปง จังหวัดเจียงใหม่ แต่ว่าก็มางานไหว้สาบูรพาครูบาอาจ๋ารย์ โต้ เอาข่าวมาอ่านเปิ้นชอบกั๋น เอ้ย ป้อครูกั๋น แต่ว่านี่หลายคนหลายท่าน โอ้ ยินดีอนุโมทนาตวย ข่าวห้ำฉบับนี้เป๋นคติสอนใจ๋แฮงกตัญญูเนี่ย หันเปิ้นใค่ได้ หันเปิ้นใค่มี เป๋นเยียะความอิจฉา อ้ายกับน้องบ่ดายนี่อิจฉากั๋นเป๋นอั้น ป้อสั่งไว้แล้วบ่เจื้อ พอน้องมันทำต๋ามน้องมันได้ดี อ้ายมันเลยขอย ก็เลยเป๋นนะ ไปเยียะเฮียนเปิ้นก็บ่ได้ดังเปิ้นเป๋นธรรมดา นี่ ของจาอี้มันโผดของใผของมันลูก ไปเฮียนกั๋นบ่ได้นะ เพราะฉะนั้นนี่ล่ะ ท่านผู้ฟังตี้ฮักทุกท่าน ของเหล่านี้มันลอกเลียนแบบกั๋นบ่ได้ จับใจ๋ จับใผจับมัน ของอย่างอี้นะ มันฮู้อยู่แก่ใจ๋ของเฮา เพราะฉะนั้นฟังแล้วก็เอาเป๋นคติเตือนใจ๋เน่อ เอาเป๋นคติเตือนใจ๋ สำหรับเมื่อแลงวันนี้ เฮามาฟังกั๋นแล้ว ข่าวห้ำกำบ่าเก่า มาเถิงช่วงต๊ายรายก๋าน เหลือเวลาแหมน้อย เอ้า เฮาจะหื้อตวายปริศนากำตวายวันนี้ อะหยังอ้อ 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 ต๋าอะหยังเตียววันค่ำ อะหยังอ้อ ต๋าอะหยังเตียววันค่ำ อะหยังอ้อ ต๋าอะหยังเตียววันค่ำ ต๋าอะหยังอะ มันเตียววันค่ำ เอ๊ะ ต๋าอะหยังหา ตวายเน่อ 0849722838 0849722838 ทักทายต้านผู้ฟังตี้ฮักทุกคนทุกท่านเน่อ พระอาจ๋ารย์พนม กุศลจิตโต พระเปิ้นบอกว่าไหว้สาครับ ไหว้สาครับ ยินดีเน่อ ยินดี ถ้าจะอยู่ตางอำเภอพานฟัง พระอาจ๋ารย์พนม กุศลจิตโต กราบไหว้สาครับต้านพระครู ยินดีจัดนักเน่อ ตี้ฟัง ฮับฟังกั๋นตึงวันตึงวัน ลองฮับสายแรกวันนี้ เจริญปอน กราบไหว้สาเจ้าพระอาจ๋ารย์ โยมแม่โทรมาจากบ้านโฮ่งนะเจ้า บ้านโฮ่งละปูนกา เจ้า ใค่ตอบปัญหานะเจ้า ใค่ตอบปัญหา ต๋าอะหยังเตียววันค่ำ ต๋าตี๋นก็เจ้า สุมา ขอโต้ษ ฮะ ฮะ ก่อน เดี๋ยวฟังเฉลยตางวิทยุเน่อ เจ้า โยมแม่ขอฝากค่าวสักบทนี่ ฮะ ขอร่วมฝากค่าวสักบทนะเจ้า จะฝากมาจะใด จะอ่านก็ว่าจะใด เจ้าจะอ่านหื้อฟังนะ ยาวก็ว่าสั้น อ้าว สั้นล่องเนี่ยกะ สั้นหมอกใด ยาวหมอกใด ก็เต้าใดเจ้า บ่ใจ้ เวลาเฮามันน้อยนะกะ ถ้าว่ามัน เจ้า นี่ขอน้อย เนี่ย เดียวน้อยเดียวเจ้า ถ้าว่ามันยาว วันพูกเตี้ยงเถิงบ่ายโมง ชั่วโมงเนี่ยจะหื้อว่าเต็มตี้ ถ้ามีนะ จะได้สั้นนะเนี่ย เอามาสั้นนะ ลองว่า เอาสั้น เอา ลองว่า อยู่ดีๆ อย่าเอาเรียกจีขวัญคนนี้ มันป๊นตุ๊กข์ก๋ายตุ๊กข์ใจ๋ แกว่งกิ๋นหาเสี้ยนน้ำ เปลี่ยนนิสัย ฮู้ว่าเป๋นภัย ปะหอนลวกไหม้ สนุกมีไหนสุขตุ๊กข์เกิดใก้เกิด เหตุเพศภัยเมื่อต๋าย พิจารณาถี่ๆ ได้ดีได้ฮ้าย ขอบอกหื้อเน่อนาย เมาเหล้าเมาจู๋ เผลอหูปอขวาย มักเหล้าล้ำไป ตุ๊กข์ใจ๋เมื่อเฒ่า ตุ๊กข์ใจ๋เมื่อเฒ่าเจ้า อันนี้ล่ะเจ้า ยินดีจัดนักเน่อ เจ้า เจ้า ยินดี เจ้า เจ้าเน่อ ยินดี เจ้า ปองแจ้ห่มนะ อย่าเพิ่งเบื่อ อ๋อ ฟังน้ำมนต์นะตุ๊เจ้าน่ะ เจียงใหม่เปิ้น เปิ้นเล่าข่าวม่วนบ่มีดู เจ้า แม่อยู่บ้านโฮ่ง บ้านโฮ่ง จื้อแม่หยัง ตำบลบ้านโฮ่ง จื้อแม่หยัง แม่สายทอง ธัญญะแก้วเจ้า แม่สายทอง ธัญญะแก้ว บ้านโฮ่งเนาะ เอิ้น เจ้า บ้านหยังกะ บ้านห้วยกาญ บ้านโฮ่ง เออ ลำปูน เจ้า ยินดีจัดนักเน่อแม่เน่อ เจ้า บุญฮักษา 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 ครั้งแรก เจ้า สายแรกวันนี้เปิ้นบอกว่าต๋าตี๋นเน่อ เดี๋ยวฟังกำตอบ เจริญปอน กราบไหว้สาพระครูบาบุญเนตร แม่บุญพิน ตะวันนะเจ้า ตะวันเจ้า ตะวันเตียววันค่ำเจ้า อีกา กำลังจะเจ้า สาธุ สาธุ ตะวันเจ้า บุญฮักษา บุญฮักษา